잘 찾았어요. 아무튼 우영우 그래서 잘했어요. 선배. 아우 미안. 오래 기다렸지. 오는데 힘들지 않았어요? 왜? 무슨 일인데? 지금 영우가 하는 사건 상대 변호사가 태수미인 거 알고 있어. 그래? 너 다 알고 그런 거지? 뭘? 이상했어. 서류에서 탈락시킨 신입 변호사 하나 다시 붙이겠다고 대표가 집까지 찾아온다는 게. 내가 한바다 대표로서 간 거야? 모처럼 선배 얼굴 볼 겸 혼자 갔다 온 거지. 선영아,